মোর ঘরটা যে কেন টুকেল সেই কথা এসে আমি জানি পারবার আর সে টুকেল মানে জানি পারবার মোর ঘরটা বিহাই সেটা কিছু তো উপায় বাহার করিলা বাজেনতা হেলে র তাকে আজ কହୁছে তোতে কেন টুকেলটা ফোন করেছিলা তুই তাকে বিহা নিয়া হে বলি করে কହୁଥିଲୁ যে मी काके কিছু নি কইরে मी बिंदास पिलाती नि जानी के चिकाड़ा कहूछ रे मी काड़ा करे तू विश्वास करबो कत करे রণবাবু মই যেন যেনটা কইলে হেটা করব বুঝলো শুন দাদা কারা কইছে ধ্যান দে করি তুই যেন বলো ডঙ্গা পেঁধি করে বলবো যে টুকেল মানে জানি পারবে তুই বিহা আইছো কই করি মই খালি মঙ্গলসূত্র আর চড়ি পিঁধি গায় তোर घर तक डोंगिया पिने बुलाबो के रे पागल हो चुका तू যেন মই যেনটা কইবে হেটা করব তুই বুঝলো কোন দিও তোমার দাদা লাগে ডঙ্গা কাটি আনবো যাও मैं तो डोंगिया मारी के बुलाबो के रे আনি বুলাবে কেন টুকেল সাই কথা হচ্ছে মোর বহু জানি পারবার যে ঠিক হইছে तू भी अंदा कोसु के वे भगवान मोर भाई भी पागल हो गेला नुके द कॉलेज जुगरे बुआ मैं जा रहा हूं बे छोटे भाई তোমার ভাইয়ের পছে পছে যাও শিলা में डोंगा के बांध देमा संग संग जोगो बांधना केन बढ़िया उपाय बाहर कर लोगो तुम्हें मैं आजकल की लड़की हूँ अरे दियो ना मुझे पहचानो मैं हूँ कौन मोर बहु मोर दादा के जानिछो डंगिया बांधे मोर दादा घेसरी जीवा एड़े कानून वाले तुम्हार बहुत डके न गोटे कहबो तो हमर पड़ा माझी मन के भी शिक्षा दे दे हार कहता माने अलगा माही से कथा होचो डंगिया ओले नि पारले कम से कम खंदला गोटे तो ओले पारबे ছি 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 রে ননি ছি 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 রে ননি ছি রে ননি ছি তোর বাকে চিনলু মাকে চিনলু মতে চিনলু নাই মুই গুটি রহি করি বিয়া হইতিলি কেনতা পাসরি দেলু রে ননি ছি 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 রে ননি ছি ছি ছি